বাঁচাও, বাঁচাও। বাঁচাও, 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 বাঁচাও। হ্যালো ভিউয়ার্স, তো বর্তমানে আমরা আছি করিমগঞ্জ ডিস্ট্রিক্ট লাইব্রেরিত। আজকে একটু পরে সন্ধ্যা 7টার সময় ওখানে আমরার একটা নাটক পরিবেশনা করা অইবো, যে একটা স্ক্রিনর মাধ্যমে আমরা অলরেডি শ্যুট করা অইগেছে। ও নাটকটা ওখানো দেখানি অইবো। আর এখানো অনেক দর্শক অকল আছইন, যারা এই নাটকটা দেখতে পাইবা। তো আজকে এখানো যে ভিডিওটা আমরা পরিবেশনা করা অইবো বা দেখানি অইবো স্ক্রিনর মাধ্যমে, এই ভিডিওটা আমরা করিমগঞ্জ district administration plus DTO স্যারর লগে কোলাবরেট করিয়া আমরা বরাক কণ্ঠয় বানানি অইছে। তো এই ভিডিওটা এখানো একটু পরে আরম্ভ অইযিবো, প্রজেক্টরের মাধ্যমে দেখানি অইবো। আপনারা মানে ভিডিও দেখার কয়েকটা ক্লিপ সম্ভবত আমরা শ্যুট করমু, ওগুলা আপনারা দেখবা ভিডিওত। তো এখন আপনারা দেখতে পারতা মানে আমরার পিছে আস্তে আস্তে মানুষ আইতরা, তো আরও আইবা। তো আমরার এখানো আজকে বিশেষ গেস্ট হিসাবে উপস্থিত থাকবা, এসপি স্যার থাকবা, ডিসি স্যার থাকবা, এমপি, এমএলএ সব থাকবা। তো আপনারারে ইনশাল্লাহ আমরা পরে দেখাইমু। আর এখন বর্তমানে দেখুন, ক্রাউড মোটামুটি মানুষ আই গেছে, আরও আইবা, প্রোগ্রাম শুরু অইবো আমরার রাত্রে 7টা থেকে। আর এই ভিডিওটা আমরা বানাইছি সিএম স্যারর নির্দেশে। আপনারা নিশ্চয় দেখছইন, গত কয়েকদিন আগে সিএম স্যারে একটা ইন্টারভিউত কইছইন যে ইউটিউবো মানে যেগুলা রাস্তাত অ্যাক্সিডেন্ট অয় এখন, তো ও অ্যাক্সিডেন্টর উপরে অ্যাওয়ারনেসমূলক ভিডিও, সমাজ সচেতনমূলক ভিডিও তৈরি করি ছাড়ার লাগি, মানুষরে সচেতন করার লাগিয়া। তো ও উদ্দেশ্যে আমরা একটা ভিডিও তৈরি করছি, প্লাস আমরারে সহযোগিতা করছইন করিমগঞ্জ district administration plus DTO স্যারে। তো তানতানরে আমরা ধন্যবাদ দিয়ার যে আমরারে এরকম একটা সুযোগ দেওয়ার লাগি, প্লাস আমরারে এখানো আজকের এই ভিডিওটা এখানো সবর সামনে তুলিয়া ধরার লাগি তানতানরে ধন্যবাদ দিয়ার। আর বর্তমানে আমরা কিছু ভিজুয়াল লইমু, তো আপনারা দেখইন, ভিডিও লাস্ট পর্যন্ত দেখার অনুরোধ রইল। আর তুই না মনে করছ অ্যাক্সিডেন্ট হয়ে যাবে, বাইরে এত কন্ট্রোল, টেনশন না, খালি উঠ। না, তো তুই আগে, আমি যাই না। কে আর বাঁচবে? বাইক লইয়া ওলা চক্কর দিতাম, ই জিনিসর আমার প্রয়োজন আছিল না। আমি বাড়ি থাকি বারইয়া যাইতে আমার বাবায় কইতা, "বাবা, আস্তে বাইক চালাইও।" কিন্তু আমি মনে করতাম ইটা কিচ্ছু নায়, সব আমার কন্ট্রোলর মাঝে। নিজরে বড় স্মার্ট মনে করতাম। সময়র চেয়ে জীবনর মূল্য বেশি। ঠিক আছে, জ্ঞান দেওয়ার লাগি তোমারে ধন্যবাদ। কিন্তু আর ইটা গরম লাগে, ইটা লাগাই যাই। গরম না, ইটা বহুত সেফটিও। যাও, ও লাগিয়ে যাও, লাই লাই যাইও পাই। জি, এ ফটো তো বহুত ভালা আছে। স্যার এসে, তারা জানা। কে সহযোগিতা করবে? হ্যাঁ? তো আপনারা অত সময় যে সিনটাইন দেখছইন, যে প্রোগ্রামর ফুটেজটাইন দেখছইন, এই প্রোগ্রামটা গত 1 জুলাই করিমগঞ্জ ডিস্ট্রিক্ট লাইব্রেরিত এই প্রোগ্রামটা অইছে। তো এই প্রোগ্রামটা মূলত অইছে আমরার করিমগঞ্জ ডিস্ট্রিক্টর 40তম বর্ষপূর্তি অনুষ্ঠান। আমরার করিমগঞ্জ ডিস্ট্রিক্ট স্থাপন অওয়ার 40 বছর পূর্ণ অইছে। এর আগে আমরা কখনো এই প্রোগ্রামটা, কোনোদিন এই প্রোগ্রামটা করা অইছে না, এরকম কোনো প্রোগ্রাম অইছে বলিয়া আমার জানা নাই। কিন্তু আজকে 40 বছর পরে করিমগঞ্জ ডিস্ট্রিক্টর মানে বার্থডে হিসাবে এই প্রোগ্রামটা এখানো করা অইছে। আর এই প্রোগ্রাম উপলক্ষে একটা সাংস্কৃতিক সন্ধ্যা অনুষ্ঠান আছলো করিমগঞ্জ ডিস্ট্রিক্ট লাইব্রেরিত বার্থডে উপলক্ষে। তো এই সাংস্কৃতিক সন্ধ্যা অনুষ্ঠানো পুরা করিমগঞ্জর বিভিন্ন স্কুলর স্টুডেন্টরা মানে পার্টিসিপেট করছইন, বিভিন্ন ধরনর নৃত্য বা সঙ্গীত বা শিক্ষণীয় ড্রামা পরিবেশন করছইন এখানো। তো আমরাও বরাক কণ্ঠ পরিবার এই প্রোগ্রামো পার্টিসিপেট করছি, বাট আমরা এখানো স্টেজো কোনো ধরনর কিছু পারফরমেন্স না করিয়া ডাইরেক্ট আমরা একটা ড্রামা শ্যুট করিয়া ওই ড্রামাটা ওখানো স্টেজো স্ক্রিনর মাধ্যমে আমরা দেখাইছি। আর এই ড্রামাটা মানে আপনারা নিশ্চয় দেখছইন, আমরা ইউটিউবো আপলোড করছি অ্যান্ড ফেসবুক পেজো দুই পার্টে আপলোড করছি। এই ড্রামাটা আছলো, ড্রামাটার নাম অইলো গিয়া হেলমেট ভাঙ্গুক মাথাটা বাঁচুক। মানে সড়কো যে অ্যাক্সিডেন্টগুলা অয়, রোড অ্যাওয়ারনেসর উপরে আমরা এই ভিডিওটা বানাইছি। আর এই ভিডিওটা বানাইতে গিয়া বা এই প্রোগ্রামো এই ভিডিওটা দেখাইতে গিয়া আমরারে সহযোগিতা করছইন করিমগঞ্জ ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেশন এবং ডিটিও স্যারে। তো তানতানরে আমরা ধন্যবাদ জ্ঞাপন করিয়ার। এবং এই যে ভিডিওটা আমরা বানাইছি, মাত্র 2 দিন সময় পাইছি ভিডিওটা বানাইতে গিয়া, মানে অনেক কম সময়র ভিতরে আমরা shooting plus editing করিয়া গিয়া এখানো উপস্থাপন করা লাগছে, খুব কম সময় আছলো আমরার আতো। তো আপনারারে অনুরোধ করিয়ার এই ভিডিওটা দেখার লাগি, যারা এখনো দেখছইন না, আমরা ইউটিউবো আপলোড করা আছে বরাক কণ্ঠ, আর ফেসবুকো বরাক কণ্ঠ অফিসিয়ালও দুই পার্টে আপলোড করা আছে। যারা দেখছইন না এখনো, গিয়া দেখার অনুরোধ রইল। ধন্যবাদ।